無試著，年又愛到了，今晡𠊎恭喜攏總親戚朋友兄弟姊妹，新年快樂，萬事如意，身體健康，長命百歲。那，今晡𠊎講一個福氣分攏總大家得。那，自家做阿爸阿媽啦，都安到老人啊，老人个屋啊，就係自家个子女个屋，但係自家子女个屋，吂講過自家个子女有一願意个心，分自家老人个共下歇，係無呢，兄弟姊妹？那，然後啦，自家老人个鐳呢，都係一定自家都係做來，愛養自家个子女，渡大佢，讓佢聰明讀書，自家存到个鐳，日後也係為了自家个子女，係無呢？但係自家个子女个鐳，吂講過自家做老人家，曉享到佢个福。那，對無，兄弟姊妹？那，然後呢，都係講到自家老人个身家，一定日後自家存下分自家个子女。但係自家个子女个身家，吂講過自家做老人家享受得到佢个福氣，係無呢？那，所以呢，自家个爸爸佮媽媽還有還生啊，還有世間裡啊，自家做子女儕，自家愛惜自家个老人，惜自家个爸爸，惜自家个老人，因為在世間裡底，無有人个愛，忠實个愛，除了自家爸爸佮媽媽个愛，最忠實對自家子女，係無呢，兄弟姊妹？那，𠊎个經節講自家知，在這个箴言書23、22節恁樣仔講到：聽若爸爸教養你个，順服若老人養你个，毋好嫌若媽媽當佢老之時。麼个意思呢？講自家个爸爸佮媽媽還生，自家愛看顧佢，自家愛惜佢，自家毋好打擊到佢个心，因為到自家个爸爸佮媽媽渡自家大，餵自家大，佢無希望麼个，佢就希望做anak儕，日後做得成，做得成人，係無呢，兄弟姊妹？那這个經節教化自家，自家个爸爸佮媽媽老之時，當佢還有世間裡底，自家愛惜佢。那所以呢，兄弟姊妹，你現歇到个，現首都歇到个，外國歇到个，記得愛打電轉分若个爸爸佮媽媽，因為到佢恁心焦若个聲，佢恁心焦你轉來看佢。無好轉自家乜用打電話囉，係有好轉自家乜轉來看佢囉，係無呢？因為到自家个爸爸佮媽媽个機會世間裡毋係恁長个時間，係無呢？那，講恁有機會，自家就愛惜佢，自家愛看顧佢做子女儕。然後這个箴言書23佮25節樣仔講，若爸分若个爸爸佮媽媽有喜樂，有歡喜，等佢个心中裡快樂，因為佢養自家大。那自家還生自家做子女，就愛有機會自家愛來分自家个爸爸佮媽媽歡喜快樂。那，佢過年啊，你打電話，佢聽若聲佢盡歡喜。還講你有寄了紅包、紅包分佢，佢還過歡喜。毋係講大个細个个度。那，你小小寄轉分佢，佢欣喜。那，係無呢？自家个爸爸佮媽媽，因為佢想自家了長流水樣，毋識斷，自家anak，自家了解，自家anak做anak儕，想自家个爺子，一陣風過忒。但係呢，因為自家當然有家，別儕分自家个工作忙落去，自家時常會毋記得。所以呢，這个經節提醒自家，講還有機會，自家就係愛惜佢，愛敬重佢，自家愛惜自家个爸爸媽媽。上帝祝福大家，恭喜新年快樂，阿們。